ప్రస్తుతం ఇండియా దేశవాళీ టోర్నీలలో ఒకటిగా ఉన్న విజయ్ హజారే ట్రోఫీ సీజన్ జరుగుతుందన్న విషయం తెలిసిందే. మొన్నటి వరకు లీగ్ మ్యాచ్లు జరగగా ఇప్పుడు క్వార్టర్ ఫైనల్ మ్యాచ్లు జరుగుతున్నాయి. ఇందులో భాగంగా మహారాష్ట్ర ఉత్తరప్రదేశ్ ల మధ్య జరుగుతున్న మ్యాచ్ లో రికార్డుల పర్వం నడిచింది. టాస్ గెలిచిన ఉత్తరప్రదేశ్ బౌలింగ్ ఎంచుకుంది. అయితే ఈ నిర్ణయం ఎంతో పొరపాటు అయిందో తెలియడానికి చాలాసేపు పట్టలేదు. కెప్టెన్ రుతురాజ్ గైక్వాడ్ విజృంభణ ముందు యూపీ బౌలర్లు నిలవలేకపోయారు. మ్యాచ్ లో అన్ని ఓవర్లు ఆడేసిన రుతురాజ్ గైక్వాడ్ అందరి బౌలర్లను చీల్చి చెండాడాడు. రుతురాజ్ గైక్వాడ్ 159 బంతుల్లో 10 ఫోర్లు 16 సిక్సర్లు సంధించి 220 పరుగులతో అజేయంగా నిలిచి కెరీర్ లో తొలి డబుల్ సెంచరీ నమోదు చేశాడు. ఇక మరో విషయం ఏంటంటే రుతురాజ్ గైక్వాడ్ ఉత్తరప్రదేశ్ బౌలర్ శివసింగ్ వేసిన 49వ ఓవర్లో ఏకంగా 7 సిక్సర్లు కొట్టి రికార్డు సృష్టించాడు. అతని అద్భుత ఇన్నింగ్స్ తో మహారాష్ట్ర 330 పరుగులు చేసి టార్గెట్ ను ఉత్తరప్రదేశ్ ముందు ఉంచింది. ఆ ఓవర్లో ఏకంగా 43 పరుగులు పిండుకున్నాడు రుతురాజ్ గైక్వాడ్. ఇప్పుడు రుతురాజ్ ఇన్నింగ్స్ పేరు సోషల్ మీడియాలో మారుమ్రోగిపోతుంది. ఇంతకు ముందు 6 బంతులకు 6 సిక్సర్లు కొట్టిన యువరాజ్ వైట్లీ, సోబర్స్ గిబ్స్, కిరాన్ పోలార్డ్ మరియు పెరారిల సరసన గైక్వాడ్ నిలిచాడు. అయితే ఈ ఓవర్కు 7 సిక్సర్లు కొట్టడం ఇదే తొలిసారి కావడం గమనార్హం.